사주 개인에 대한 공격조차 조선일보에 대한 공격이다라고 이제 해석하고 실제로 그런 프레임으로 이제 조선일보 사원들이나 기자들이 움직이게 만드는 그러면서 어떤 면에서는 단합을 도모하는 또는 거기서 힘이 생기는 이런 식의 구조인데 저는 뭐 상당히 많은 조선일보 기자가 상당히 일체화된 채 살아온 측면들이 있었을 거라고 봐요. 조선일보의 운명과 사주 그 일가의 운명과 자신들의 운명이 상당 부분 일치해 있다라고 저는 판단할 거라고 보고요. 하지만 그 안에 또 다른 세대가 전 있다고 알고 있거든요. 예, 거기서 대열이 흩어지고 있는 세대가 있다라고 생각하고 아까도 뭔가 이렇게 이런 부분에 대해서 부끄러움을 느끼거나 자괴감을 느끼는 사람들도 있다고 봐요. 근데 저는 이분들의 목소리가 저는 그렇게 잘 안 드러나는 게 제일 문제라고 생각하는데 이것도 일종의 사주 리스크거든요. 특히나 상당히 심각한 사주 리스크입니다. 우리가 삼성에 대해서 이건희 씨와 이재용 씨 체제에 대해서 얘기했던 것처럼 이 조선일보라고 하는 그래도 우리에게 중요한 유수의 언론사가 자신의 언론의 기능들을 하는 데에서 분명히 장애가 일어나는 것이 여기서 나오고 있단 말이에요. 저는 이 부분들은 내부에서 끊어내기 위한 작업을 선행하는 것이 실제로 맞다라고 보거든요. 그게 친인을 끊어내는 것이건 역사를 끊어내는 것이건 아니면 이 사주 리스크의 문제에 대한 공식적인 문제 제기를 하는 것이건 간에. 확실하게 언론에 해야 하는 일은 사실은 진실을 밝혀야 되잖아요. 그래서 뭐 위에는 사장 잘못했든지 잘하든지 그거는 상관없고 뭐 사장인지 아닌지 그것도 상관없고 진실 찾아야 되고 그래서 윤리적인 태도에 대해서 얘기하면 거기부터 시작했으면 좋겠어요. 네. MBC PD수첩 서정문 PD와 함께 이야기 나눠봤습니다. 나와주셔서 고맙습니다. 네, 고맙습니다. 고맙습니다. 저널리즘 토크쇼 제 오늘 저희가 준비한 내용은 여기까지입니다. 이 방송은 KBS 1TV, 마이케이, 푹 유튜브 그리고 페이스북을 통해서도 만나실 수 있습니다. 언론의 관행은 여러분이 바꿀 수 있습니다. 다음 주 일요일 밤 10시 30분에 찾아뵙겠습니다. 고맙습니다.